สวัสดีทุกท่าน สรุปวันนี้เราเอาปั๊มน้ำให้มันได้ก่อน พี่น้องเอ้ย ตั้งเสารั้วไว้แล้วนะท่าน ด้านหน้าก็เสร็จหมดแล้ว ด้านข้างก็เสร็จหมดแล้ว เหลือปั๊มน้ำ เพราะว่าถ้าจะขึงลวดน้ำเนี่ย มันสิเฮ็ดปั๊มน้ำลำบาก ก็เลยว่าสิเฮ็ดปั๊มน้ำซะก่อน ความคิดคุณตาว่าจะทำยังไงนะตา ความคิดเจ้าสิเฮ็ดจังไดนี่ นี่แหละ ตีใส่เสาเลย ตีใส่เสาเลยบ่ โอ้ ตาสิตีใส่เสานี่เลย คันข้อยพาเฮ็ดสิเฮ็ดอยู่บ่ โอ้ มา เดี๋ยวพาเฮ็ด ฮะ มา เดี๋ยวสิพาเฮ็ด เอานี่แหวกออกซะก่อนจ้ะ แหวกมันออกซะก่อน เดี๋ยวสิเฮ็ดให้เป็นมาตรฐานไปเลย นี่เนาะ พี่บ่ นี่ มันอยู่วังนี้เนาะ เออ เดี๋ยวนะ ใช้เครื่องเจาะ เอามา เครื่องเจาะมา เจาะแล้วก็ตั้งเลย เฮ้ย เชื่อข้อยเนี่ยวะ มันจังบ่ขยับ เออ เอาแบบเครื่องเจาะแบบมันบ่ติงเลยนะ ข้อยเคยเฮ็ดมาแล้ว คักปานหยัง กะว่าบ่ติงเลย คันเฮาวางไว้ซื่อๆ เดี๋ยวว่าเครื่องมันสั่นไปสั่นมาแล้วมันติง เอาแบบบ่ติงเลยเนาะ มันจะเฮ็ดง่ายเลยนะ หย่อนเสาลงหลุม ฮะ หย่อนเลย เดี๋ยวเราตัดทีหลัง เดี๋ยวสิตัดก่อน นี่เนาะ วางนี้เนาะ บ่ตัด ฮะ เกะตอกนี่เฮ็ดเป็นไอ้หลังคาเลยเนี่ย เออ เดี๋ยวเฮ็ดให้เบิ่ง ได้อยู่บ่นะ นี่ ได้ ตัดซ้ำกันนี่เลยบัดนี้ นี่ตัดซะก่อนนะ เชื่อข้อย เดี๋ยวข้อยออกแบบแล้ว ข้อยคิดแล้ว ไก่เราไก่เขาก็ลงมาแล้ว ได้หรือเปล่า ได้ ไป อ่ะ เอาไปหย่อน เอาอันนั้นใส่ก็ได้ เฮ้ย เอาแป๊บ ตัดเอาแป๊บห่อใส่น่ะ หย่อนลง รวมแป๊บนะ ตัดข้างนอก ข้างนอกมาหั่นนะ เดี๋ยวจัดการ เออ เอาพ่อแป๊บพอจะตัดมันนะ เออ แล้วทีนี้ ได้ไง ลองเอาตัวนี้หย่อนมึงดู หย่อนเขาจะได้ฮู้จักตัด เออ ตัดประมาณใด นี่แหละ ยังบ่เอียง พี่เนาะ นี่เลยเนาะ อ่ะ โอเค ยกขึ้นมา ตัด ท่อน่ะดิดไว้ ท่อเขาก็มี ท่อตัดมันหั่น โอ้ ได้ครึ่งนึงอ่ะ ไว้ เอาอยู่เป็นยัง อ่ะ จับ ตา ได้การ ลึกพุดบ่ตาเนาะ ทำกันเลยบ่ ทำอยู่บ่ ทำแล้วเนาะ ถมบัดนี้ ถมเลย ไปเอาคุตะปูมากับตะปู พ่อจะตัดอันนั้นน่ะ มันสวมใส่ ไปเล่นที่อื่นเด็กๆ นะ ไป ถอย ไปเล่นตรงโน้นเร็ว ไป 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 เออ น้องไป ไปเอาลูก เอาไปเล่นตรงโน้น เดี๋ยวค่อยเล่น เดี๋ยวเราทำเสร็จก่อน มันแดดร้อนไป เออ เก่งไป โอ้ เขาก็เอาดำมันดอก เอาไหน เอาแบบนี้ แผ่นนี่ครับ คือเอาแผ่นตัวที่มันเรียบนะ นี่ดีก็ง่ายขึ้นเลยว่ะ เนี่ย มันสิได้อยู่บ่ มันสิกึกกักกึกกักบ่ บ่ ลองเบิ่ง มันสิกึกกักไปไสล่ะ ยิงแล้วก็ตอกตะปูเนาะ อย่าว่านะ เอาซะ เอาให้เพิ่นตำซะก่อน เอา เอาออกนะ เดี๋ยวตำถึงนั่นแล้วแตกซะอีกบ่ เดี๋ยวไปซื้อใหม่อีก ไป โอ้ เดี๋ยวทำบ้านให้มันอีก เออ เอา เย้ เฮ็ดคักๆ นี่นะ กวาดดินลงมันเนี่ยนะ เออ มันติงบ่ เออ คักเลยไป คักเลยนำเนาะ เอ้ยตา นี่บ่ ได้อยู่บ่ จะว่า ได้ มันบ่ไว้ใช้บ่ เออ นั่นน่ะ มันคือมันสิไปแล้ว ต้องไปดูเลยอีกอย่างหนึ่ง นะ เราจะเอาไม้ตัวนี้ก็เอานะ งมยังอีกนี่ โอ้ย งมบ่จบบ่สิ้น เอาไปแกงซึ่งตู้ นี่คือตอกง่ายแท้วะ โอ้ มันถึงยังล่ะ มันบ่ได้ตอกอันนี้เด้ ตอกหน้าตรงเนาะ ปูตัวยาวเนี่ย มันหมดแล้วจังหวะ ปูใหญ่นะ เออ ยวดเจ้าไปตอกเล่นหมดแล้ว เอาตอกเก่ามาให้แท้ นี่ดิ ตะปูสาม นี่อยู่บ่ เก่า นี่ นี่ติ โอ้ มีอยู่บ่ เอาเลย ขอตอก อ่ะ เจ้าตอก ตอนนี้ดอกหนึ่ง ได้การ เข้าอยู่บ่ หน้าตรงแบบนี้มันก็ตอกง่ายกว่านี้ อยากได้ยินคำนั้นแหละ คำว่าง่ายนั่นแหละ บ่ตีเลย เออ นี่ดิ เดี๋ยวหาดอกเจาะน้ำมันหายไปไสวะ ตัวนั้นนี่เลย มันหัวมันใหญ่โพดตัวนะ หาก่อน อยู่ในขันนี่ อยู่ในขันนี่บ่ เห็นแล้ว นี่บ่ เอาตอกเข้าไป ถืกอยู่บ่บัดนี้ ไป ยับเจ้าน่ะ เอาไปสูบยาให้แล้วซะก่อน ไปสูบให้มันแล้วซะก่อนยาน่ะ โอ้ มันดับก็ถิ่มมันซะ เออ ไปสูบแจพุ้นก่อน ยาก็อยากสูบบัดนี้ โอ้ย ถืกตะปู โธ่ มันคมหมดแล้วบ่ มีตะปูอยู่บ่นี่ ท่อเมื่อตัดมาแล้วก็เอาไว้ใส่ ท่อไอ้แป๊บนี่ รวมกันไปเลย เนาะ ท่วมนี่ ใกล้ๆ บอกท่อหั่น ทุบไปกันเลย ยกมา บัดนี้